މިއަދު ދިވެހިރާއްޖެއަކީ އިނގޭތޯ ތިން ބާރު އެކުލެވިގެން ގާއިމްކުރެވިފައިވާ ދައުލަތެއް ކަމަށް ރައްޔިތުން ނިންމާ، އެ ދައުލަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރައްޔިތުންގެ ރުހުމާ އެކީގަ ގާނޫނު އަސާސީއެއް ބާބަކުން ބާބަކުން ފާސްކުރެވި، ރައްޔިތުން އާދެ ދިވެހިން ލިޔުނު ޕޮޒިޓިވް ލޯސް، އެ ލޯސް ވެސް ނުހިނގި، އިނގޭތޯ އިސްލާމީ ޝަރީއަތް ގާއިމް ނުކުރެވުނުތާ އެންމެ ކުޑަމިނުން ޕޮޒިޓިވް ލޯސް ނުވަތަ ރައްޔިތުން އަތުން ލިޔާ ގާނޫނު ވެސް އެ ނުހިނގި، މިއަދު ދައުލަތް ފެއިލްވެ، ދައުލަތުގެ އެންމެ މުހިއްމު އެއްބާރު ކަމުގައިވާ ރައީސުލްޖުމްހޫރިއްޔާ ފެއިލްވެ، ގާނޫނު ހަދާ މަޖިލިސް ފެއިލްވެ، އަދި ގާނޫނުތައް ނަގަހައްޓުމުގެ އެންމެ މަތިވެރި އެއް ވާޖިބު އަދާކުރަން ޖެހޭ ފަރާތް ކަމުގައިވާ އަދުލު އިންސާފު ގާއިމްކުރުމުގެ އެ ޒިންމާ ކޮނޑުގައެޅިފައިވާ އެއް ފަރާތް ކަމުގައިވާ ސުޕްރީމް ކޯޓު ނުވަތަ އުއްތަމަ ފަނޑިޔާރު ފެއިލްވެ މި ހިސާބަށް ގައުމު ދިޔުމުން ދެން ރައްޔިތުން މި އަނިޔާވެރިކަމުން ސަލާމަތްވުމަށްޓަކާ ހަދާނީ ކިހިނެއްތޯއޭ؟ މީ ހަމަ ރައްޔިތުން ދެއަތް އުރާލަން ތިބެންވީތޯއޭ؟ ނުވަތަ އަހަރުމެން ނުކުމެ އިނގޭތޯ ތަޅާފޮޅާގަންނަންވީތޯއޭ؟ ނުވަތަ މުހައްމަދު ނަޝީދު ބޮންގޮ މި 50 މީހުން މަރަން ރޭވި ފަދަ އިނގޭ ބުނާ ގޮތަކަށް އަހަރުމެންގެ ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ކަންތައްތައް ކުރަންވީތޯއޭ؟ ނުވަތަ ހަރުކަށި ފިކުރަށްވެ ބޮންގޮއްވަން ނުކުންނަންވީތޯއޭ؟ ނުވަތަ އެނޫން ގޮތެއްގަ ހަދަންވީތޯއޭ؟ ނޫން. މިއަދު ބޮންގޮއްވާކަށް ނުޖެހޭ. މި ޒާލިމު ޖައްބާރު އަނިޔާވެރިން ދޮގު ހަދާ އިނގޭތޯ ހައްގު ބާތިލަށް، ބާތިލު ހައްގު މަގު އިނގޭތޯ އެއްފަރާތްވެ އަހަރުމެން ރައްޔިތުން ބާތިލުގެ މަގަށް ގެންދަމުން ދާއިރުގަ މި އަނިޔާވެރިންނަށް އިނގޭތޯ މި އަނިޔާވެރިކަމަށް އަހަރުމެން ނޫނެކޭ ބުނަން ޖެހޭ. މި އަނިޔާވެރިކަން އެއީ ހައްގު ގޮތުގަ އަހަރުމެން ދެއްކުމަށްޓަކާ މިއަދު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނެވި އިބްރާހިމް ސޯލިހު ނުވަތަ އިބޫ އެދަނީ ދިވެހިރާއްޖޭގެ ނޫސްތަކާ އޮންލައިން މީޑިއާތައް، ސޯޝަލް މީޑިއާތައް ކޮންޓްރޯލްކޮށް، ނޫސްތަކަށް ފައިސާ ދީ އިނގޭތޯ ދޮގު ފަތުރަމުން. މިއަދު ސަރުކާރަކީ ބޮޑު ފިތުނައެއް ފަތުރަމުންދާ ބޮޑު އިނގޭތޯ ޕްރޮޕަގެންޑާ ދޮގުގެ އިނގޭތޯ ހައްގު މަގުން އެއްކިބާވެ، ޒުލުމާ އިނގޭތޯ ޖައްބާރުކަމާ އަނިޔާވެރިކަން އިސްކޮށް، ރައްޔިތުންނަށް ދޮގު އިނގޭތޯ ވިސްނާދީ، އެއީ ތެދުކަމަށް ހަދާ ނުވަތަ ގުނބޯ ހެއްދުމަށް މަސައްކަތްކުރާ އަނިޔާވެރިން ތިބި ސަރުކާރެއް. އަނިޔާވެރިންނަށް ނޫނެކޭ ބުނުމަށް އަހަރުމެން ކުރަންޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ ކީރިތި ގުރުއާނުން އަހަރެމެންނަށް ވިސްނާލީމާ އެބަ ފެނޭ. ކުރީގަ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ ވާނީ އަހުރެން ކީރިތި ގުރުއާނުގެ 11 ވަނަ ސޫރަތުގެ 113 ވަނަ އާޔަތް ގެނެސްދީފަ. އަނެއްކާވެސް އެ އާޔަތް ކިޔާލަދޭނަން. ﷲ ވަޙީ ކުރައްވާފަވަނީ މިފަދައިން، وَلَا تَرْكَنُوا إِلَى الَّذِينَ ظَلَمُوا فَتَمَسَّكُمُ النَّارُ وَمَا لَكُم مِّن دُونِ اللَّهِ مِنْ أَوْلِيَاءَ وَمَا لَكُم مِّن دُونِ اللَّهِ مِنْ أَوْلِيَاءَ ثُمَّ لَا يُنصَرُونَ. މާނައީ، އަދި އަނިޔާވެރި މީހުންގެ ފަރާތަށް ތިޔަބައިމީހުން ކުޑަކޮށްވެސް ނުލެނބޭށެވެ. އިނގޭތޯ؟ ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، އަނިޔާވެރިވި މީހުންގެ ފަރާތަށް ތިޔަބައިމީހުން ކުޑަކޮށްވެސް ނުލެނބޭށެވެ. ފަހެ އެ ހިނދުން ނަރަކައިގެ އަލިފާން ތިޔަބައިމީހުން ގައިގާ ބީހިދާނެތެވެ. އަދި ﷲ ފިޔަވާ ތިޔަބައިމީހުންނަށް އެހީތެރިވާނެ އެއްވެސް ފަރާތެއް ނެތެވެ. ދެން ތިޔަބައިމީހުންނަކަށް ނަޞްރެއް ނުލިބޭނެތެ. އިނގޭތޯ؟ ނަޞްރު ނުލިބޭނެ ވާހަކަ ﷲ މިއޮތީ ހަތް އުޑު މަތިން ބާވާލެއްވި ކީރިތި ގުރުއާނުގަ. ﷲ ޢައްޒަ ވަޖައްލަ މި ހަތް އުޑު މަތިން ބާވާލެއްވި މި އާޔަތް އަހަރުމެން މިއަދު ހަނދާން ކުރަންޖެހޭ. ތަކުރާރުކޮށް ކިޔާ ރިޕީޓުކޮށް އެއިން އަހަރުމެން އިބުރަތްތައް ލިބިގަންނަން ޖެހޭ. އިނގޭތޯ؟ މިހިސާބަށް އަހަރުމެންގެ ގައުމު މިވަނީ މިއަދު ގޮއްސަ އަނިޔާވެރި މިތިބީ އަހަރުމެންގެ މައްޗަށް ފާވެފަ. އަނިޔާވެރިން އެދަނީ ﷲ ބޭޒާރު ކުރައްވަމުން. އެމީހުންގެ ޕްލޭންތައް ﷲ އެދަނީ ހާމަ ކުރައްވަމުން.